నల్లేరు రోటి పచ్చడి పూర్వం రోజుల్లోనే ఫేమస్ గా ఉండేది. వారంలో 2-3 సార్లు 4 సార్లు చేసుకుంటున్నా ఎముక పుష్టికి ఇంత మంచిది అనమాట. ఖర్చు తక్కువలో ఫ్రీగా వచ్చేది ఇది. ఇలా వాళ్ళు చేసుకోవడం మంచిది. సిటీస్ లో ఉండే వారికి నల్లేరు దొరకదు కాబట్టి దీన్ని పౌడర్ మార్కెట్ లో అమ్ముతున్నారు. ఈ పౌడర్ ని మనం తెచ్చుకుని ఇంట్లో ఉంచుకుని కాస్త ఉదయం 3.5 గ్రాముల పౌడరు, సాయంకాలం 3.5 గ్రాముల పౌడర్ ఇలా గనక రోజు ఉపయోగించుకోగలిగితే మంచిది. అంటే ఎముకలు విరిగిన వారికి బాగా ఉంటుతాయి. ఎముకలు వీక్ గా ఉన్న వారికి దృఢంగా అవటం కోసం ఇలా పనికొస్తుంది అనమాట. ఆ పౌడర్ ని ఒక కప్పు వేడి నీళ్ళలో కలుపుకుని కాస్త తేనె కలుపు తాగేసేయచ్చు. ఇలా వాడుకోవటం ఈజీ పద్ధతి అనమాట. ఈ 2 రూపాయల్లో నల్లేరుని వాడుకుంటే మంచిది.